สวัสดีจ้าเพื่อน หยอดจักหน่อย สายหยอดจักหน่อย มื้อนี้สิมาทอดไข่กับตำบักหุ่งจ้าเพื่อน กระทะแม่ใหม่อุดรก็เดือดแล้วเนาะ ทอดไข่เพื่อนกับตำบักหุ่ง ในบรรยากาศที่ครึ้มฟ้าครึ้มฝน จะหนาวมาอีกแล้ว ทอดไข่ในนี่ก็ต้นหอม หอมหัวแดง กระเทียมตำใส่จ้ะ แม่ใหม่อุดรใส่น้ำมันหอย ผงชูรสไปจ้ะ จวดๆ เลยเพื่อนๆ จวดๆ ถ้าทอดไข่จักหน่อย เฮาก็มาเบิ่งแม่ใหม่อุดรตำบักหุ่งเนาะจ้ะเนาะ กล้องนั่นจักหน่อยจ้ะเพื่อน ชัดปะเนาะ ตำบักหุ่ง แม่ใหม่อุดรได้ตำบักพริกไว้แล้วเนาะ เพื่อบ่เป็นการเสียเวลาเนี่ยจ้ะ กล้องบ่ได้เพื่อนๆ กล้องบ่ได้ ตำบักพริก ใส่ผงชูรส ใส่เกลือ ใส่หยังลงไปเรียบร้อยแล้วเนาะ อุ้ย แม่ใหม่อุดรใส่อันหอยดองนำเพื่อน แล้วก็ปลาร้าจ้ะ ใส่ปลาร้านำ บักหุ่งหยังก็สับไว้เรียบร้อยแล้วเนาะเพื่อนๆ เนาะ ผักกับบ่มีจ้ะ บ่ได้ไปร้านอาเซีย มีบักหุ่ง แล้วก็บักลาดีเซียนนะจ๊ะเนาะ บักเขือเทศ บักกอก แม่ใหม่อุดรเอามาแต่ไทยเฮาพุ้นล่ะ ซอยอัน ใส่อันตู้อันแข็งไว้ แช่แข็งไว้เพื่อน บักพริกตำไว้แล้ว เพื่อบ่เป็นการเสียเวลาเนาะเพื่อนๆ เนาะ ผงชูรสก็ได้ใส่ลงไปแล้ว ข้าตะเบาอยู่ทอดไข่ใหม่ซะแล้วล่ะ ใส่ผงชูรสจักหน่อยก็ได้จ้าเพื่อน หอยดอง หอยดอง หอยดองแม่ใหม่อุดรก็ซื้อมาแต่ร้านอาเซียนเพื่อน 12 ยูโรนี่เนาะ อยากกินเนาะ เฮ็ดเองอยู่เด้อจ้าเพื่อนๆ แม่ใหม่มีคลิปหอยดองอยู่ แต่ว่าหน้านี้มันบ่เป็นหน้าหอยเนาะ ทั้งอันบ้านแม่ใหม่อุดรบ่มีขาย มันเป็นหอย มันเป็นกระทงโลนึงจ้ะ ใส่ปลาร้า นี่เป็นปลาร้าเขยลาวเพื่อน ปลาร้าเขยลาวลงไป ตำ ตำเพื่อน นัว โอ้ย น้ำลายไหล ซ้อนน้อยโพดจ้ะ นัวเอ้ยเพื่อน ยินเสียงดังแล้วเนาะ เด้อ กินตำบักหุ่งเป็นหมู่ใหม่ก่อนเนี่ย ก็สิประมาณนี้เพื่อน ซิมตัวจ้าบัดเนี่ย ลืมบักนาว ลืมบักนาว ใส่บักนาว หอยดองก็ส้มๆ อยู่แล้วเนาะเพื่อนๆ เนาะ บักนาวนี่ก็ตะโดนนะจ๊ะ ถามว่างี้ก่อนเนาะจ๊ะเนาะ มาเบิ่งอันทอดไข่เฮาทั้งพี้จ้ะ บัดนี้เพื่อนๆ ย้ายเพื่อนๆ มาทั้งพี้อีกเนาะ ขออภัยในความไม่สะดวก กับตัวเพื่อนไข่ใหม่เด้อมั้งนี่ ไข่ใหม่ ทอดไข่ เป็นหูลังหูเป็นหิวเขาเร็ว สั้นๆ ได้กินทอดไข่ จ้ะ ทอดไข่นะเพื่อนเนาะ อยู่นี่แล้วจ้า บัดนี้ ไม้อุดรตั้งเพื่อนไปหั่นล่ะ ตำบักหุ่งเอาไปแล้วล่ะเนาะ โอ้ น้ำลายไหล ใส่จานเลยเพื่อนๆ บ่แซ่บ ใส่มากเลย เผ็ดมากเลยจ้ะ เฮ็ดแล้วก็ล้างพร้อมเลยเพื่อน เพื่อบ่เป็นการหกครัวเนาะ แม่ใหม่อุดรก็บ่มีหยังหลายเพื่อนๆ ขอบคุณเพื่อนๆ ที่เข้ามาติดตามแม่ใหม่อุดรเด้อจ้า มาให้กำลังใจเนาะ ทอดไข่กับบุบปับบุบปับเพื่อนๆ ก็สิประมาณนี้เพื่อนๆ ตำบักหุ่งเฮาเนาะ ผักกาดบ่มี บ่ได้ไปร้านไทยเนาะ นี่ แม่ใหม่อุดรได้แหนมมาจากงานวัดจ้ะเพื่อนๆ ไปบุญสงกรานต์เนาะ ก็สิประมาณนี้เพื่อนๆ จ้า ทอดไข่เฮา บุกบุกบุก แม่ใหม่อุดรบ่เฮ็ดคลิปกินให้เบิ่งนำจ้าเพื่อนๆ เพราะว่าเพื่อนๆ สิเบื่อเนาะ นาน คลิปมันนาน เพื่อนๆ สิเบื่อ เบื่อกัน เรียบร้อยเพื่อน ไม่มีอะไรมากมาย เทลงจานเลยจ้ะ สิประมาณนี้เพื่อนๆ อันนี้แม่ใหม่อุดรแกงเขียวหวานไว้แต่เมื่อวานนี่จ้ะ กินแต่แกงเขียวหวานก็เบื่อเนาะ ทอดไข่เพื่อนๆ โอเคเนาะจ้าเพื่อนๆ เนาะ เฮ็ดให้เบิ่งแค่นี้ละจ้าเพื่อน ขอบคุณเพื่อนๆ หลายๆ เด้อจ้า ที่เข้ามาติดตามแม่ใหม่อุดร เป็นกำลังใจจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า